3월 14일 금요일 모닥불교회 아침 말씀 묵상에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 누가복음 15장 1절에서 10절 말씀입니다. 제가 말씀을 읽겠습니다. 모든 세리와 죄인들이 말씀을 들으러 가까이 나오니 바리새인과 서기관들이 수군거려 이르되 이 사람이 죄인을 영접하고 음식을 같이 먹는다 하더라. 예수께서 그들에게 비유로 이르시되 너희 중에 어떤 사람이 양 100마리가 있는데 그 중에 하나를 잃으면 99마리를 둘에 두고 그 잃은 것을 찾아내기까지 찾아다니지 아니하겠느냐. 또 찾아낸즉 즐거워 어깨에 메고 집에 와서 그 벗과 이웃을 불러 모으고 말하되 나와 함께 즐기자. 나의 잃은 양을 찾아내었노라 하리라. 내가 너희에게 이르노니 이와 같이 죄인 한 사람이 회개하면 하늘에서는 회개할 것 없는 의인 99으로 말미암아 기뻐하는 것보다 더하리라. 유명한 예수님의 비유 말씀입니다. 잃은 양 찾은 비유라고도 하죠. 이 비유를 예수님이 말씀하신 배경에는 바리새인들이 예수님께 저항하고 약간 시비를 거는 그러한 장면에서부터 비롯됐습니다. 그들이 예수님이 식사하는 자리에 찾아와서 예수님에게 이렇게 따지죠. 어떻게 죄인들이랑 같이 음식을 먹을 수 있습니까? 라고 묻는데 그 당시의 고대 유대 사회에서 종교법 중에 죄인과 함께 식사를 하는 식탁을 같이 하면 그 죄인의 더러움이라고 그 사람들은 생각했는데 그 죄인의 죄와 악과 부정함, 클린하지 않은 그것들이 전이된다고 믿었습니다. 때문에 병든 사람이나 죄인이라고 여겨지는 세리와 창녀와 같은 이러한 죄인 그룹이랑은 상종도 하지 않고 거리를 두어야 내가 깨끗하고 정결하게 유지된다고 믿는 사람들이었어요. 그러나 예수님은 그 사람들과 밥을 먹고 인생과 삶을 가까이 부딪히고 마주하죠. 이 상황을 바리새인들은 도무지 이해할 수 없는 겁니다. 저 밥 먹으면 죄 없는다니까 라고 부정해진다라고 그렇게 예수님에게 막 불이 나게 가서 따져 이르고 있는 것입니다. 그래서 예수님께서 이 잃은 양 비유를 그들에게 하고 계신 겁니다. 이 잃은 양 비유의 한 구절이 제 마음에 오늘 계속 들어왔는데요. 그것은 그 잃은 것을 찾아내기까지 찾아다니지 않겠느냐. 언제까지? 찾아낼 때까지. 여러분 잃은 양 한 마리를 찾는 과정이 쉬울 거라고 생각하시진 않죠. 그 넓은 광야, 그 넓은 들판에 GPS가 있습니까? 무슨 식별할 수 있는 코드가 있습니까? 그냥 감대로 여기저기 뛰어다닐 수밖에 없는 상황입니다. 어떤 위기를 마주할지, 어떤 야생 짐승을 만날지 모르는 상황으로 그 상태에서 그저 돌아다니면서 찾는 거예요. 그 과정은 하루가 걸릴 수도 있고 며칠이 걸릴 수도 있고 몇 주가 걸릴 수도 있고 시간이 지나면 시체라도 찾아야 된다라는 마음으로 돌아다녀야 하는 것입니다. 잃은 것을 찾아내기까지. 사랑하는 여러분, 우리가 교회로 존재하면서 예수님을 믿지 않는 이들에게 그리스도의 복음과 사랑을 전하는 그러한 신앙 공동체로 우리의 정체성과 고백을 정했습니다. 그러나 여러분, 그 과정은, 그 현실은 녹록하지만은 않을 겁니다. 옷에 땀도 묻혀야 되고요. 먼지도 묻혀야 되고요. 이런저런 공격으로부터 우리를 보호하기도 하고 공격할 줄도 알아야 됩니다. 그 과정은 광야를 뛰어다니는 매우 거칠고 힘든 과정입니다. 한 영혼 찾아내고 한 영혼 구원하고 그리스도의 사랑 전하는 일, 여러분 결코 쉽거나 만만하지 않습니다. 그러나 그 일을 하는 이유와 목적이 뭡니까? 찾아낸즉 그 양을 어깨에 들쳐매고 온 친구들과 동네를 떠들썩하게 찾았다고, 잃어버렸던 그 양, 몇 날 며칠 다니고 있는 그 양 저기 어디 구석탱이에 바위 사이에 빠져 있는 거 내가 찾았다고 막 그렇게 신나서 이야기하면서 사람들에게 나누지 않겠습니까? 그 목자의 마음이 예수님의 마음이고 천국의 기쁨이고 하나님 나라의 환희입니다. 사랑하는 여러분, 우리의 교회가 하나님 나라라면, 우리가 존재하는 이 공동체의 이유가 천국을 이 세상에 보여주는 그러한 나라라면 우리 안에 이 기쁨이 생생하게 살아 있어야 합니다.
하늘의 그 기쁨이 여러분 현실의 기쁨이어야 하고 천국의 즐거움이 여러분 인생의 즐거움이어야 합니다. 그 즐거움은 마치 두 세계가 가상으로 연결되어져 있는 것처럼 여러분에게 생생해야 돼요. 하늘의 기쁨이 여러분의 기쁨이 되는 것. 그것이 바로 예수님께서 말씀하신 것처럼 하늘의 뜻이 우리에게 이루어지는 그 일인 줄 믿습니다. 하나님 나라는 죽어서 가는 내세의 세상이라기보다 오늘날도 현존하고 실제하고 동시간에 흐르는 하나님의 통치가 이 땅에 실현되는 그 맞닿아 있는 지점이 하나님 나라인 줄 믿습니다. 하늘의 뜻이 이 땅에 이루어지도록 기도하는 일, 그리고 그 일을 살아내는 일이 신앙인의 올바른 삶이겠습니다. 여러분, 죄인 한 명 회개하고 잃은 양 한 마리 찾는 데에 여러분의 모든 즐거움과 기쁨과 삶을 걸어보시겠습니까? 잃은 것을 찾아내기까지 찾아다니는 그 애씀과 마음이, 그 동기부여가 여러분 안에 있으십니까? 예수님은 그 동기부여가 있으셨습니다. 그래서 우리에게 오셨고 여러분을 위해 죽으신 것이죠. 우리는 그 사랑을 이미 받은 자로 그것을 외면하거나 그 책임을 소홀히 할 수 없습니다. 잃은 것을 찾아내기까지 여러분 오늘 하루 그렇게 애써 보시는 하루 되시길 바랍니다. 여러분의 말과 여러분의 표정과 행동으로 누군가는 잃어버렸던 길에서 그리스도의 사랑을 발견할 수도 있을지 모릅니다. 함께 기도하겠습니다. 하늘의 뜻이 이 땅에 이루어지기까지, 그 하나님 나라의 기쁨이 우리 인생의 기쁨이 되기까지 우리가 날마다 하나님 나라와 맞닿아 있는 삶을 살아가기를 원합니다. 잃은 것을 찾아내기까지 찾아다니셨던 그 목자의 예수님의 그 마음이 오늘 우리에게도 부어짐 되어서 우리의 일상에서 만나는 사람들을 볼 때에, 잃어버린 이들을 볼 때에 우리 안에도 같은 열정과 애통함과 마음을 주시기를 기도합니다. 우리의 마음이 늘 하나님 나라와 닿아 있는 사람들 되기를 기도합니다. 예수님 이름으로 기도드립니다. 아멘. 한 주의 마지막입니다. 오늘 하루도 승리하시고 즐거운 주말을 기대하는 여러분 되시길 기도합니다. 감사합니다.